আসসালামু আলাইকুম ভিউয়ার্স। তো মাত অইলো, আমরা কিছুদিন আগে আমরা আপনাইনতর কাছে কাপড় চাইছলাম যে ব্যবহারী কিছু কাপড় দেইন। তো আপনারা প্রচুর পরিমাণ কাপড় দিছইন আমরারে, যেটা আমরা গরিব এলাকাত নিয়া বন্টন করছি, বাটিছি। এখন এরপরে আমরা মনে মনে একটা প্রস্তুতি নিছলাম, মানে অউ সময় আমরার মনো আইছে অউ কথাটা যে, যে এলাকাগুলাত আমরা কাপড় বাটাত গেছি, এলাকার মানুষ এত গরিব, মানে গরিবর আর কুনু দরজা নাই আর, একদম শেষ সীমানাত পৌঁছায়। তখন আমরা মনে মনে আমরা সবেউ মানে অউ কথা ভাবছি যে এই যে সামনে শীতকাল, আর এই শীতর সময় এরা মানে শীতটারে ফাড়ি দিবো কিলা, কম্বল কিছু কিনার মতো এরার অস্তিত্ব নাই আর, এইরকম গরিব আর। আপনারা যারা বিদেশ আছইন, আমরার লগে অনেকে কন্ট্যাক্ট করছইন যে ভাই আপনারা যদি এইরকম কুনু পদক্ষেপ নেইন তে আমরা ব্ল্যাঙ্কেট দিয়া সহযোগিতা করমু, কম্বল দিমু, আমরা দেওয়ার ইচ্ছুক আছে। অনেকজনে অলরেডি আমার কাছে টেকাও কিছু আই গেছে, আর অনেকজনে নামও লেখাই লিছইন, কইছইন ঠিক সময় মতো খালি আমি জানাইতাম কুন সময় দিতা। তে ইটা একটা সীমিত একটা মনো করইন আমরার কাছে ইয়া জমছে আর কি। এখন আজকে আমরা এই ভিডিও বানানির উদ্দেশ্য অইলো যে আমরা ডিমাপুর থাকি অনেকজনে কইছইন যে আপনারা একটা ভিডিও বানাইন, ভিডিও বানাইয়া আমরা কইয়া দেইন যে আমরা কীরকম দিতাম, তাইলে আমরা আপনাইনতর ভিডিও জানিলিমু কীরকম দিতাম, হয়তো আমরা ব্ল্যাঙ্কেট কিনিয়া দিমু বা আপনাইনতর অ্যাকাউন্টো পয়সা লাগাই দিলাইমু, আপনারা ব্ল্যাঙ্কেট কিনিয়া দিলাইবা। বিশেষ করি মাত অইছে, আমি মানে সব মাত কওয়াত যাইয়ার না, আমি বিষয়টা তুলিয়া ধরিয়ার, বাদ বাকি আমার দুইও সাইডো দুইজনর নামও জাকারিয়া, তাইন তাইন আমার জাকারিয়া মেসাব এবং জাকারিয়া ভাই, তাইন তাইন দুইজনেও আপনাইনতর ই ব্যাপারে কইবা কিলা দিতা, পয়সা পাঠাইয়া কিলা কিতা না। তবে কারোর উপরে ইটা প্রেশার থাকতো না যে আপনে দুইটা দেইন, চাইরটা দেইন, তিনটা দেইন। আপনার স্ব ইচ্ছা, আল্লার ওয়াস্তে দিতা, আমরারে দিতা নায়। আমরারে যেটা দিবা, আমরা ইটা যে পাওয়ার উপযুক্ত, উপযোগী, অউ তার কাছে নিয়া আমরা পৌঁছাইয়া দিমু। আর এখন আমি এই ব্ল্যাঙ্কেট সম্পর্কে বা এই শীতর সামনের যে সময় আর এই অবস্থার উপরে মানে কিছু দুই চাইরটা সংক্ষেপে কথা কওয়ার লাগি আমি জাকারিয়া ভাইরে কই। আসসালামু আলাইকুম ভিউয়ার্স। তো আমরা মানে কয়েকদিন আগে একটা old cloth distribution drive করি একটা ড্রাইভ স্টার্ট করছিলাম, আপনারা নিশ্চয় সবে জানইন। আর মানে ভাল লাগের ওটাও যেন আপনারার লগে শেয়ার করতে, মানে ইটা আলহামদুলিল্লাহ বহুত সাকসেস অইছে আর কি। আমরা আপনারা সবর সহযোগিতার কারণে ইটা সাকসেসফুলি কমপ্লিট অইছে। ইনফ্যাক্ট আমরা এগু কন্টিনিউ রাখমু, অখন বর্তমানে স্টপ করা অইছে। আর আপনারাও ভিউয়ার্স কতজনে আমরার লগে যোগাযোগ করছিলা, করিয়া কইছিলা যেন ঠান্ডার সিজন আর যেন ব্ল্যাঙ্কেট ডিস্ট্রিবিউশনর লাগিয়া। তো আপনারার সহযোগিতার কারণে এরপরে আমরা বইয়া সারা, আমরা পুরা টিমে বইয়া আমরা একটা চিন্তা ধারণা করছি এরকম কিছু করা যায়নি। তখন দেখা গেছে অনেকজনে কিছু আমরারে কিছু ফান্ড দিছইন, আমরার অ্যাকাউন্টো কিছু পয়সাও আইছে। তো আওয়ার পরে এখন দেখা গেছে যেন ই ফান্ডগুলা লইয়া যদি আমরা আবার ই মিশনটা স্টার্ট করি তে সাফিসিয়েন্ট নায়। আর আরও কত কিছু মানষে আমরার লগে যোগাযোগ করিয়া কইছইন যেন আমরা যদি অলা ভিডিওর মাধ্যমে একটা রিকোয়েস্ট দেই তে অনেক মানষে আরও দিবা, দেশ বিদেশ থাকি অনেক মানষে মানে এরকম ডোনেশনর লাগি মানে রেডি আছইন, বাট মানষে প্রপার জাগা পান না কুন জাগাত দিতো। তো আপনারার ভিউয়ার্সর উদ্দেশ্যে আমরার আজকের মানে ব্লগটা অইলো গিয়া যেন আমরা blanket drive distribution যেটা স্টার্ট করমু, বহুত রিসেন্টলি স্টার্ট অইযিবো, কারণ ঠান্ডার সিজন আই গেছে। তো আপনারা যদি ইন্টারেস্টেড থাকইন, কেউ স্বইচ্ছায় মানে যদি চাইন ব্ল্যাঙ্কেট দিতা, তে আমরার অফিসর অ্যাড্রেস ইখানো নিচে দেওয়া আছে, স্ক্রিনর নিচে অফিসর অ্যাড্রেসে আপনারা কুরিয়ার করতে পারবা। আর যদি কেউ চাইন যেন পয়সা দিয়া মানে কন্ট্রিবিউশন করতা, তে ইখানো স্ক্রিনর নিচে অ্যাকাউন্ট ডিটেলস দেওয়া আছে, অউ অ্যাকাউন্টো আপনারা পয়সা ট্রান্সফার করতে পারবা, কুনু অসুবিধা নাই। আর আমরা ড্রাইভটা মোটামুটি ধরিলাইন 15-20 দিনর ভিতরে, মাস দিনর ভিতরে আমরা স্টার্ট করি দিমু ডিস্ট্রিবিউশন। আর আপনারা যারা যারা ইন্টারেস্টেড আছইন, নিচর নাম্বারে কন্ট্যাক্ট করবা, ফার্দার ডিটেলস ইনফরমেশনর লাগিয়া এই নাম্বারে আপনারা যোগাযোগ করলে সব কিছু ডিটেলস পাইবা। Thank you. Hello viewers, আপনারা তো সব মাত হুনছইন যে ঠান্ডা যখন আয় তখন বুঝা যায় আমরা স্বাভাবিকভাবে সচ্ছল মানুষ, আমরা ব্ল্যাঙ্কেট এখানর জাগাত দুখান উড়িয়াও আমরা যারা মুশকিল অয়, কিন্তু গরিব মানুষ যারা একটা লওয়ারও তৌফিক নাই, ইটা অউ সব মানষে শুধু অনুভব করতে পারে যারা অসুবিধার মধ্যে আছে। যার কারণে আমি অনুরোধ করমু বরাক কণ্ঠ পরিবারর পক্ষ থাকি, যারা বিত্তশালী মানুষ আছইন, যারার কাছে টাকা পয়সা আছে, আপনারা দয়া করিয়া টাকা দিয়া হোক, ব্ল্যাঙ্কেট দিয়া হোক, আপনারা আমরারে সাহায্য করবা। আমরা ইনশাআল্লাহ নির্দিষ্ট জাগাত পৌঁছাইমু এবং ভিডিও বানাইয়া লগে লগে আমরা ব্লগও দিমু, আপনারা দেখবা। আর কেউরর কাছে যদি এক্সট্রা ব্ল্যাঙ্কেট আছে, আপনে হুবহু ই ব্ল্যাঙ্কেটটা ইউজড যদি অয়, তবুও পাঠাইতা পারবা, কুনু অসুবিধা নাই। ইটাও ইনশাআল্লাহ আমরা অন্যদিকে ডিস্ট্রিবিউট করমু। সবাইরে ধন্যবাদ জানাইয়ার, আশা রাখিয়ার আপনারার সহযোগিতায় আমরার মিশন ইনশাআল্লাহ সাকসেস অইবো। সবাইরে ধন্যবাদ জানাইয়া শেষ।